އަދި އުސްތާޛު އިސްމާޢީލް ނަގަމެ ކުރިން ވޭ. އިނާދު އުސްތާޛު އިނާދު އިސް މެޖިސްޓްރޭޓް އަނެއްކާ ދޯ. އިސްމާޢީލް ދޯ؟ އެކްސް ކޮމިޝަނަރަކީ އިސްމާޢީލްތަ؟ އެކްސް ކޮމިޝަނަރު. ކީކޭ؟ އެ އާމަގެ ކޮޕީތަ؟ ތެންކް ޔޫ. އައްސަލާމު ޢަލައިކުމް. ފުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ހަތަރުވަނަ މެޗަށް މަރުޙަބާ. އަދި މިއަދު މެޗުގަ ބައްދަލުކުރާނީ އަލް ސްޓްރައިކާ އަދި އެފްސީ ބިއްލޫރި. ދެ ޓީމުގެ ކުޅުންތެރިން ރޮސްޓްރަމް ކުރިމަތީގަ އެތެރެވުމަށް ދަންނަވަން. މިއަދުގެ މެޗުގެ ޝަރަފުވެރި މެހެމާނަކީ ތުޅާދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިސްމާޢީލް މާހިރު. މި މެޗުގެ މެޗް ކޮމިޝަނަރަކީ އިސްމާޢީލް ދާވޫދު. ދެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުންނާ ސަލާމް ކޮށްދެއްވުމަށް މިއަދު މެޗުގެ ޝަރަފުވެރި މެހެމާން ތުޅާދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް އިސްމާޢީލް މާހިރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްއުސްތާޛް އިސްމާޢީލް މާހިރު. އައްސަލާމު ޢަލައިކުމް. ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ގްރޫޕް ސްޓޭޖްގެ ހަތަރުވަނަ މެޗަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ގްރޫޕް ބީގެ މެޗެއް އަދި ހަވީރު ކުޅެވިގެން ދާނެ. މެޗުގަ ބައްދަލު ކުރަނީ އެފްސީ ބިއްލޫރި އަދި އަލް ސްޓްރައިކަރ. މެޗާ ކުރިމަތިލާއިރު، އެފްސީ ބިއްލޫރި ޓީމުން މީގެ ކުރިން ވަނީ ގްރޫޕް ސްޓޭޖްގަ މެޗެއް ކުޅެފަ. މި އެ ޓީމަށް ގްރޫޕް ސްޓޭޖްގަ ލިބިގެންދާނެ ފަހު މެޗު. އެފްސީ ބިއްލޫރި ޓީމު ކުޅުނު ފުރަތަމަ މެޗުގަ ޓާގެޓް ފުޓްބޯޅަ ޓީމާ ދެކޮޅަށް ކުޅެ 5-1ގެ ނަތީޖާއަކުން ބަލިވެފަނީ. އެހެންކަމުން ސެމީގެ ޖާގައެއް ކަށަވަރު ކުރަން މި މެޗަކީ ބިއްލޫރި ޓީމަށް ހަމަގައިމުވެސް މުހިއްމު މެޗެއް. އަލް ސްޓްރައިކަރ ޓީމްގެ ފުރަތަމަ މެޗް މި މެޗަކީ. މިފަހަރުގެ މުބާރާތުގަ ހަ ޓީމެއް ފެނިގެންދާއިރު ދެ ގުރޫޕަކަށް ބަހާލާ މުބާރާތުގެ ކުޅުން ކުރިއަށް މިދަނީ. ގްރޫޕް އޭ އަދި ގްރޫޕް ބީ، ކޮންމެ ގްރޫޕެއްގަ ތިން ޓީމް އެބަ ހިމެނޭ. ކޮންމެ ގްރޫޕަކުން ވެސް އެންމެ ކުރީގަ އޮންނަ ދެ ޓީމެއް މުބާރާތުގެ ސެމީ ފައިނަލަށް ދަތުރު ކުރާނެ. މެޗާ ކުރިމަތިލާއިރު ފާހަގަކޮށްލަން ޖެހޭ އަލް ސްޓްރައިކަރ ޓީމްގަ އަދި ރާއްޖޭގެ ބޮޑު ފުޓްބޯޅައިގަ ފާހަގަކޮށްލެވޭ ގިނަ ތަރިންތަކެއް އަޅުމެން އެބަ ފެނިގެންދޭ. ދަނޑުމަތިން ވެސް މިހާރު އެބަ ފެނިގެންދޭ. މުބާރާތުގެ ގަވާއިދު ބުނާގޮތުން ރަށުން ބޭރު ފަސް ކުޅުންތެރިޔަކު ޓީމް ލިސްޓުގަ ޖެހޭއިރު، ދަނޑުމަތީގަ އެއްފަހަރާ ތިބެވޭނީ ތިން ކުޅުންތެރިޔަކު. މިވަގުތު ސްޓްރައިކަރ ޓީމްގައި ސްޓާޓް ކުރި ރަށުން ބޭރު ތިން ކުޅުންތެރިންނަށް ބަލާލާއިރު، ރާއްޖެއަށް ފުރަތަމަ ފަހަރަށް ސާފް ޗެމްޕިއަންޝިޕް ކާމިޔާބުކޮށްދިނުމުގެ މުހިއްމު ދައުރެއް އަދާކޮށް، ރާއްޖެ އިންޑިއާ އަތުން މޮޅުކޮށްދިން ލަނޑު ކާމިޔާބުކޮށްދިން މުޚްތާރު ނަސީރު ޓޫ ކިލޯ އަޅުމެންނަށް ދަނޑުމަތިން ފެނިގެން މިދަނީ. އަދި ރާއްޖޭގެ ބޮޑު ފުޓްބޯޅައިގެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އިސްމާއިލް އީސާ މެސީ. މީގެ އިތުރުން އިބްރާހިމް މުބީން، އަޙްމަދު ރަޝީދު މުއްކީ އެބަ ފެނިގެންދޭ. މީގެ އިތުރުން ފާހަގަކޮށްލަންޖެހޭ ސްޓްރައިކަރ ޓީމްގެ ބެންޗުގަ ރާއްޖޭގެ އުފެދުނު އެންމެ މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާ އަލީ އަޝްފާގު ދަގަނޑޭ. އަޅުގަނޑުމެން އެބަ ފެނިގެންދޭ. މެޗުގެ ކުޅުން ފަށައިގެން ސްޓްރައިކަރ ޓީމު، ޓީމްގެ ފަހަތުން ކެޕްޓަން މުހައްމަދު ސާނީ. މުޚްތާރު. ބޯޅަ ހިފައިގެން މެދުތެރެއަށް ޖެހިލާ ޓީމްގެ ފަހަތަށް މިކުޅުނީ. މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާފަ މެދުތެރެއިން އަމިއްލަ ހާފްގެ ތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ނަމަވެސް ނުދީ މިދިޔަ ސްޓްރައިކަރ ޓީމްގެ ޑިފެންޑަރުން ބޯޅަ ހޯދި. ޓީމްގެ ޖާޒީ ނަމްބަރު 18 މުހައްމަދު. މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މުއްކި މި އަރަނީ ނަމަވެސް މުއްކި ބޯޅަ އެރިއިރު މިފަހަރު އޮފްސައިޑް މަގާމެއްގެ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަވަނީ. ދެ ޓީމްގެ ކޯޗުންނަށް ބަލާލާއިރު، އެފްސީ ބިއްލޫރި ޓީމްގެ ބެންޗުގައި ޓީމްގެ ކޯޗު ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަބްދުﷲ ފާއިޒް އަބްދުލް ޣަނީ. އަދި ސްޓްރައިކަރ ޓީމްގެ ކޯޗް ހުސާމް އަލީ. ޝާން ބޯޅަ ކުރިއަށް ދާ މި ސެކަންޑް އޭރިއާ ބޭރު މިފަހަރު ފޮނުވާލި ހަމަލާ. ބޯޅަ އަމާޒު ނުވެ ހުރަސް ދަނޑިމަތިން ބޯޅަ ބޭރަށް މިދިޔަ. މެޗު ފަށައިގެން ފެނިގެން ދިޔަ ފުރަތަމަ ހަމަލާ ބިއްލޫރި ޓީމްގެ އަޙްމަދު ޝާންގެ ފަރާތުން ފެނިގެން މިދިޔަ. އޭރިއާ ބޭރު ބަލާލާ ފޮނުވާލި ހަމަލާއެއް ގޯލްގެ ހުރަސް ދަނޑިމަތިން ބޯޅަ ބޭރުވެފަވަނީ. ސްޓްރައިކަރ ޓީމު ކުޅުން ފަށައިގެން ޓީމްގެ ފަހަތު. ޓީމްގެ ކެޕްޓަން މުހައްމަދު ތަސްނީމް. އަޙްމަދު ހަސަން. މެދުތެރެއަށް މިކުޅުނީ. މުޚްތާރު ބޯޅަ ކުރިއަށް ދާ މަސައްކަތް ކުރި. މުއްކި. ކައިރީގަ ދެ ކުޅުންތެރިން މަސައްކަތް ކުރި ތަނު ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ. މޯޑު. ޝަމްވީލް. އަދި ޝަމްވީލަކީ ފާހަގަކޮށްލަން ޖެހޭ ރ. މީދޫ ނިސްބަތްވާ ކުޅުންތެރި މިކުރާމަނަ ގަލޮޅު ފުޓްބޯޅަ ދަނޑުން ފެނިގެންދިޔަ މާޒިޔާ ވެސް ސޮއިކުރި ކުޅުންތެރި. ޔުނައިޓެޑް ޓީމަށް ވެސް ކުޅެފަ ކުޅުންތެރިއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޙްމަދު ހަސަން ކުރިއަށް ޖައްސާލި ބޯޅަ ޓީމްގެ ޖާޒީ ނަމްބަރު 21 މާޒް ބޯޅަޔާއެކު މަސައްކަތްކޮށްފަ އީސަ. އެތަނުގަ ކައިރިން ފަހަތަށް ޖެހިލާ މެސީ އަދިވެސް ބޯޅަޔާއެކު ޓީމްގެ ފަހަތު. ފާރިސް މުޚްތާރު ބޯޅަ މަސައްކަތް ކުރިއިރު އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. ލައިންސްމަން ދިދަ ނަގާފަވަނީ. މެޗު ފަށައިގެން މިހާތަނަށް އައިއިރު މެޗުގެ ފަސްވަނަ މިނެޓްގެ ކުޅުން ކުރިއަށް މިދަނީ. ސްޓްރައިކަރ ޓީމު ޑޮމިނޭޓް ކޮށްގެން ކުޅެމުން މިއަންނަނީ. މުއްކި ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް ކުރި ތަނު ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ފަހަތަށް. ޝަމްވީލް. ކުރިއަށް ޖައްސާ ބޯޅަ ވަރަށް ރީތި ބޯޅައެއް މިފަހަރު އޭރިއާ ތެރެއަށް ނަމަވެސް ކީޕަރ ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްފަ ކުރިއަށް ނުކުމެ ބޯޅަ ދިފާއު ކޮށްފަވަނީ. ބޯޅައަށް އަލީ ވިޝާން އެރި ނަމަވެސް އޭގެ ކުރިން ކީޕަރ ބޯޅަ ދިފާއު ކުރި. އާދު ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔަ ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. މުހައްމަދު ތަސްނީމް. ކުރިއަށް ފޮނުވާލި ބޯޅަ. ފަހަރުވެސް އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. ޝިކާ މިހާތަނަށް އައިރު ގިނަ އޮފްސައިޑްތަކެއް ފެނިގެން ވަނީ. ތިން އޮފްސައިޑް ފެނިގެން ހިނގައްޖެ ސްޓްރައިކަރ ޓީމްގެ ފަރާތުން. ބިދުރު ޓީމު ކުޅުން ފަށައިގެން ޓީމްގެ ފަހަތުން ޝަމްވީލް ބޯޅަޔާއެކު ނަމަވެސް އަލުން ކުޅުން ފެށުމަށް ރެފްރީ އަންގާފަވަނީ ބޯޅަ ނުހުއްޓާ ފެށުމާއެކު. ޝަމްވީލް ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކެޕްޓަން ބޯޅަ ބޮލުން ޖައްސާލި. މޯޑު ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ މުތާރު. މުއްކި. މެސީއަށް ބޯޅަ ދޫކޮށްލި. މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ އަރިމަތިން ބޯޅަ ހިފައިގެން އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި ނަމަވެސް އޭގެ ކުރިން ބިދުރު ޓީމްގެ ޑިފެންޑަރ އަޙްމަދު ނިޒާމް އެ ބޯޅަ އަރިމަތިން ބޭރުކޮށްލާފަނި. ލާމިއު ބޯޅަ އެއްލިއިރު ނުބައިކޮށް އެއްލުމާ ގުޅިގެން ބިދުރު ޓީމަށް އެއްލުން ދީފަ މިވަނީ މިހާރު. މެސީ، ޓީމްގެ ފުލްބެކް ލާމިއު، މުޚްތާރަށް. ކަސް ފަހަތަށް މި ކުޅުނީ. ތަސްނީމް، ޓީމްގެ ފުލްބެކް މުހައްމަދު ހަސަން، އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ފަހަތަށް ޖެހިލާ މެދުރޮނގާ ކައިރި. ކަސް މުހުތާރު. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޝަމްވީލް ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްގެން ހުރި. ތާއިފް. ކުރިއަށް ކުޅުން ބޯޅަ މިފަހަރު ޓީމްގެ ޖާސީ ނަމްބަރު 20 މާދު ބޯޅަ މަސައްކަތް ކުރޭ. އޭނަ ގެއްލިގެން ދިޔަ ބޯޅަ އަނެއްކާވެސް މާދު. ކައިރި ހުރި މޯޑު ކައިރި ބީޓް ކޮށްލަން މަސައްކަތް ކުރޭ. އެތަނުން އޭނަ ފައުލް ކޮށްފަ މިވަނީ. ރަނގަޅު ހިސާބަކުން ޖެހުމެއް ލިބިގެން މިދީ. މާދު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ދަނޑިވަޅުގަ ސްޓްރައިކަރ ޓީމްގެ ކެޕްޓަން، ޓީމްގެ ޑިފެންޑަރ މޯޑު ކުރި ފައުލާ ގުޅިގެން ލިބިފައި ޖެހުން. ޖެހުން ކުރިއަށް ފޮނުވާލަން ބޯޅަ ކައިރީގަ އިބްރާހިމް ތޯއިފް. ތޯއިފް ފޮނުވާލި ބޯޅަ މިފަހަރު އޭރިއާ ތެރޭގަ ހުރި މޯޑު ބޮލުން ކުރިއަށް ފޮނުވާލި. އަފާފް ބޯޅައާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ބޯޅަ ހޯޑު ކޮށްލުމާ އޭނަ ކައިރީގަ ހުރި ބިދުރު ޓީމްގެ ކުޅުންތެރިޔާ ފައުލް ކުރި. ކުޅުން ފަށައިގެން މެސީ. އިފާމް. ކަސް މެސީ. ކުރިއަށް ޖައްސާ ބޯޅަ ޓީމްގެ އަފާފް ބޯޅަ މިއަރަނީ ކުރިން ޝަމްވީލް ރަނގަޅަށް ރީޑް ކޮށްފަ، ޓެކްލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލާފަ މިވަނީ. މެސީ އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ އަފާފަށް މެއިން ކޮންޓްރޯލް ކޮށްލާ ނަމަވެސް ފޮނުވާލި ހަމަލާ ބާރެއް ނެތް. ކީޕަ ފަސޭހަކަމާއެކު ބޯޅަ ދިފާއުކުރި. ރަނގަޅު ފުރުސަތެއް އަފާފަށް ދެންމެ ލިބިގެން ދިޔަ އޭރިއާ ތެރެ. އޭރިއާ ތެރެ ވަރަށް ހުސްކޮށް މެއިން ކޮންޓްރޯލް ކޮށްފަ. ނަމަވެސް ފޮނުވާލި ބޯޅަ ބާރެއް ނެތް، ނިޔަ ޕޯސްޓަށް ފޮނުވާލި ބޯޅައެއް ދެންމެ. މުއްކި. މުޚްތާރު. އިފްހާމް، އިފްހާމް އެތެރެ ޖެހިލާ މިފަހަރު އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ އަފާފް މިވަނީ ނަދީމްގެ ކުރިން. އަފާފް ދެންމެ ބޯޅައަށް އެރިއިރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ. ތޯއިފް. ކައިރި ކުޅުންތެރިޔާ ކައިރިން ކުރިއަށް ޖައްސާލާ އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 20 މާދު. ކަސް ތޯއިފް. މާދު ކުރިއަށް ޖައްސާ އެ ބޯޅަ ޓީމްގެ ސައުދުއްލާ ބޯޅަ މަސައްކަތް ކުރި. ކަސް ބޯޅަ ހޯދާ، މިދު ޓީމްގެ ކުޅުންތެރިން އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ ވަރަށް ހުސްކޮށް ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ފޮނުވާލި ހަމަލާ މިފަހަރު ދަނޑީގަ ޖެހިފަ ބޭރަށް މިދިޔަ ރަނގަޅު ފުރުސަތެއް މި މެޗްގަ ބިދުރު ޓީމަށް ލިބިގެން މިދިޔަ ޓީމްގެ ޖާޒީ ނަމްބަރު 7 އަލީ ވިޝާން. ހުސްކޮށް އޭރިއާ ތެރެއިން ލިބިގެން ދިޔަ ފުރުސަތެއް ކޮންޓްރޯލް ކޮށްލާ ބަލާލާ ފޮނުވާލި ބޯޅަ ގޯލްގެ އަރިމަތީ ދަނޑިއަށް އަމާޒުވީ ދެންމެ. އޭރިއާ ތެރެ ރަނގަޅު ހުރަހެއް. މޯޑު. ޓީމްގެ ފުލްބެކް މުހައްމަދު ހަސަން. އިފާމް. މެސީ. އަރިމަތި މުޚްތާރަށް މި ކޯނެ. މޮއްކި. މިދަނުގަ ކައިރިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާނެ ކަސް މުޚްތާރު. މޯޑު ފަހަތު. ކަސް ޓީމްގެ ޑިފެންޑަރ. ތާރު އަރިމަތިން ބަލާލާ މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް މިރަނީ އަފާފް. އަތުން ބޯޅަ ގެއްލިގެން މިދިޔަ ތަނު. ނަބީލް މޫސާ ބޯޅަ ހޯދާފަ އަރިމަތިން ބޯޅަ ބޭރުކޮށްލާފަނި. އިފާމް. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޑައިގަނަލް ޕާހެއް ޖަހަން މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ގެއްލިގެން މިދިޔަ ބިދުރު ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ޖާޒީ ނަމްބަރު 7 ބޯޅައެއް މިއަރަނީ. ދާން އުޅުމުގެ ތެރޭގަ ދެންމެ ބިދުރު ޓީމްގެ ފޯވާޑް އަލީ ވިޝާން ފައުލް ކުރި. ސްޓްރައިކަރ ޓީމު ކުޅުން ފަށާނީ ޓީމްގެ ފަހަތުން ކެޕްޓަން މޯޑު. މުހައްމަދު ހަސަން. އިފާމް، އިފާމް އެތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ދެ ކުޅުންތެރިއަކަށް އަނެއްކާވެސް މުހައްމަދު ފަހަތަށް މި ކޯނެ މިފަހަރު. ތާރު ޖައްސާ ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔަ ކައުންޓާގަ ކުރިއަށް އެރޭތޯ މަސައްކަތް ކުރަނީ ބިދުރު ޓީމު. ފަހަރު ތަންކޮޅެއް ބާރަށް ކުޅެވުނީ ޓީމްގެ ޝާންއަށް ނުލިބި މިދިޔަ ފަހަތުން ގޯލް ކީޕަރ ބޯޅަ ހޯދާފަ. ޖޯއި 15 މިނެޓްގެ ކުޅުން ނިމިފަނީ ދެ ޓީމުން ކުރެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ދެ ޓީމަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބި ހިނގައްޖެ. ޝަމްވީލް ފާފް ކައިރިން ވަރަށް ރަނގަޅަށް ރީޑްކޮށްފަ ބޯޅަ ހޯދާ ފަހަތުގެ މުހިއްމު ދައުރު އަދާކުރަމުން ދެން ޝަމްވީލް މިފަހަރު ކުރިއަށް ދާން ތެރޭގަ މާޒް އޭނަ ފައުލް ކުރި. މޮކި. ކުރި ފޮނުވާލި ބޯޅަ މާޒް. ގަސް މޮކިއަށް މި ކޯނެ. މުހްތާރު. މޮކި އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. ފަހަރަށް ރިކަވާއެއް ގޮސް ބޯޅަ ހޯދާ ޓީމްގެ ތަންކޮޅެއް ފަހަތަށް ކުރިއަށް ހިއްލާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ އެއްލުން އެފްސީ ބިއްލޫރި ޓީމަށް. ސްޓްރައިކަރ ޓީމްގެ ފަރާތުން ކެޕްޓަން މޯޑް މުހައްމަދު ހަސަން. މެދުތެރެއަށް މި ކޯނީ އިފްހާމް. މޮކި ސެންޓަރ ސާކަލް ތެރެއިން އަރިމައްޗަށް ޖެހިލާ ޓީމްގެ އަފާފް. މެސީ މި ހާފްގެ ތެރެއިން ވާދާނެ ކަސް ތަންކޮޅެއް ފަހަތަށް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މުހްތާރު މި އަރަނީ. ބޯޅަ ހޯޑުކޮށްލާ އަރިމަތި މުހްތާރަށް ދޭސް އޭނަ ކައިރީގަ ހުރި އަޙްމަދު ނިޒާމް ބޯޅަ ބޭރުކޮށްލި. އޯކޭ، އަތުން މިފަހަރު ބޯޅަ ހޯދާ ބިއްލޫރި ޓީމްގެ ކުޅުންތެރި. ކުރިއަށް ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބުގަ ޓީމްގެ ކުޅުންތެރިޔަކު ސްޓްރައިކަރ ޓީމްގެ ޑިފެންޑަރ ޓީމްގެ ކެޕްޓަން މޯޑު. ކުރިއަށް ބޮޑު ބޯޅައެއް މެއިންލީ. އަދި ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔައީ. އަރިމަތިން ބޯޅަ ބޭރަށް ފަން ސްޓްރައިކަރ ޓީމްގެ އެއްލުމެއް. މުހައްމަދު ހަސަން. ފަހަތަށް ކުޅެ މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔައީ ވިޝާން. ޝާން ބޯޅަޔާއެކު މެދުތެރެ. ކުރި ދަޅުމުގެ ތެރޭގަ ދެންމެ ޝާން ފައުލް ކުރި. އަފާފް ބޯޅަ ހޯދުމާއެކު ޝާން ފައުލް ކޮށްފަ މިވަނީ. ކުޅުން ފަށާގެން ސްޓްރައިކަރ ޓީމްގެ މެސީ. މާޒް. އަފާފަށް ދޭން ޖައްސާ އެ ބޯޅަ ޝަމްވީލް ވަރަށް ރަނގަޅަށް ރީޑް ކޮށްގެން ހުރި. މުހައްމަދު. ލާމިއު. ކޮންޓްރޯލް ކޮށްލުމާ އޭނަ ކައިރި ދެ ވިޝާން ބޯޅަ ހޯދާ ފަހަތަށް. ޝަމްވީލް. މާޒް ބޯޅައެއް މަސައްކަތް ކުރަނީ ދަނގުޅުމުގެ ތެރޭގަ ދެންމެ ބިއްލޫރި ޓީމްގެ ޑިފެންޑަރ އަޙްމަދު ނިޒާމް ފައުލް ކޮށްފަ މިވަނީ. މެދުނުގަ ކައިރި ޖެހުމެއް ލިބިގެން މިދިޔައީ ސްޓްރައިކަރ ޓީމް. މެސީ. އަފާފަށް ދޭން ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ގެއްލިގެން މިދިޔައީ. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިޝާން މިއަރަނީ. އޭގެ ކުރިން ސްޓްރައިކަރ ޓީމްގެ ޑިފެންޑަރ ރިޔާޒް ޔޫސުފް ބޯޅަ ބޭރުކޮށްލާފަ. އޭރިއާ ބޭރު ފޮނުވާ ރަނގަޅު ހަމަލާއެއް ކީޕާ އަތުގަ ޖެހިފަ މިފަހަރު ހުރަސް ދަނޑި މަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. ކީޕަރ އެންމެ ރަނގަޅަށް ދިފާއު ނުކުރެވި ދިޔަ ބޯޅަ އަތުގަ ޖެހިފަ ބައިކޮޅަށް ނަމަވެސް ހުރަސް ދަނޑި ކައިރިން ބޯޅަ ބޭރަށް ދިޔައީ. ނަގައިދިން ކޯނަރ މިފަހަރު އޭރިއާ ތެރެ މޯޑު ބޮލުން ކުރިއަށް ފޮނުވާލި. އަފާފް. މުޚްތާރަށް. މެދުތެރެ މުޚްތާރު. މެސީ. ކޮންޓްރޯލް ކޮށްލާ ފަޅި ބަދަލުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރީތި ބޯޅައެއް މިފަހަރު އަރިމައްޗަށް. އަފާފް އޭރިއާ ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. ދެސް އަފާފް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މިފަހަރު އޭނާ ވެއްޓުނީ. ކޮންމެސް ވަރަކަށް އެޕީ ކުރި ދެމެ އަފާފް ފައުލް ކުރިކަމަށް ނަމަވެސް ފައުލް ނޫންކަމަށް ރެފްރީ ނިންމާފަނީ. މޯޑު. އިފާމް. މެސީ. މެދުތެރެއިން އައިސް ބޯޅަ ހޯދާ އަމިއްލަ ހާފްގެ ތެރެ. ބާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް މި އަރަނީ. މާޒު ވެސް އޭރިއާ ތެރޭގަ ވަރަށް ހުސްކޮށް ހުރަސްކޮށްދޭ މަސައްކަތް ކުރި ބޯޅަ ޝަމްވީލް ގައިގަ ޖެހިފަ ދިޔަ ބޯޅަ. ނިޒާމް ބޯޅަ ބޭރުކޮށްލި. މާދު. އޭނާ އަތުން މިފަހަރު ބޯޅަ ހޯދާ ފަހަތުން މޯޑަށް. އިޔާޒް. ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔައީ ޝަމްވީލް ފަހަތުން ބޯޅަ ހޯދާ. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ކައިރިން އައި މުހައްމަދު ހަސަން ފައިގަ ޖެހިފަ. އަރިމަތިން ބޯޅަ ބޭރަށް ފަނި އެއްލުން ބިއްލޫރި ޓީމްގެ. މާދު. ކައިސް ކުރިއަށް ދާން މަސައްކަތް ކުރި އޭނަ ކައިރިން ޑިފެންޑަރ މޯޑު އެ ބޯޅަ ބްލޮކް ކުރި ބޭރުވާން ދޫކޮށްލި. ޝަމްވީލް. މާދު. ޓީމްގެ ފަހަތަށް އަނެއްކާ ޝަމްވީލް. ތޮއިފް. އަރިމަތިން ބޯޅަ ހޯޑުކޮށްލާ. މާދުއަށް، މާދު. މޯޑު ކައިރިން ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަނުން އިފާމް ފަހަތަށް އައިސް ބޯޅަ ހޯދި. މުކި. ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ މުކި އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔަ ނަމަވެސް، ބިއްލޫރި ޓީމްގެ ޖާޒީ ނަމްބަރު 44 ސައުދުﷲ ފައިގަ ޖެހިފަ އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މިފަހަރު ލާމިއުގެ އެއްލުން އަނެއްކާވެސް ނުބައިވެގެން ދިޔަ. މީގެ ކުރިންވެސް އޭނާގެ އެއްލުމެއް ނުބައިވެގެން ދިޔަ. އެއާއެކު ބިއްލޫރި ޓީމަށް އެއްލުން ލިބިގެން މިދިޔަ. މާދު. އަރިމަތިން ލާމިއު ކައިރި ދެ ކުޅުންތެރިން އޭނަ ކައިރީގަ މަސައްކަތް ކުރި. ތަނުން ސްޓްރައިކަރ ޓީމްގެ އަފާފް ބޯޅަ ހޯދާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް އަފާފް އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. މުއްކި. ޓީމްގެ މެދުތެރެ މެސީއަށް. މެސީ އަތުން މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. އެއްފަހަރުން ކުރިއަށް ފޮނުވާލި ހަމަލާ. މާ ބާރެއް ނެތް، ކީޕަ ބޯޅަ ދިފާއު ކުރި. މެޗު ފަށައިގެން ސްޓްރައިކަރ ޓީމު ޑޮމިނޭޓް ކުރި ނަމަވެސް އޭގެ ފަހުން ވިލުރު ޓީމު ރަނގަޅު އެޓޭކުތަކެއް އުފައްދާފައިވަނީ. ގޮތުން މެސީ އަތުން ދެންމެ ގެއްލިގެން ދިޔަ ބޯޅަ އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާއެއް ނަމަވެސް މާ ނުރައްކާތެރި ގޮތަކަށް ނޫން ދިޔައީ. އިފްހާމް. އިޔާޒް. ލާމިއު މިފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަހަތުން ޝަމްވީލް މިފަހަރު ފަހަތުގަ މުހިއްމު ދައުރެއް ޝަމްވީލް އަދާކުރަމުން މިއަންނަނީ މެޗުގަ މިހާތަނަށް އައިރު. ވިޝާން. އޭނާ އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ މިފަހަރު މުއްކި. މެސީ. ރީތި ބޯޅަ އަނެއްކާ ސަފާފަށް މި ކުޅުނީ ނަމަވެސް ސަފާފަ އަތުން ގެއްލިގެން މިދިޔައީ. ޝަމްވީލް ފަހަތުން ބޯޅަ ހޯދާ، ޖާގައެއް ހޯދާ މިފަހަރު އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ތޯއިފް ވަރަށް ރީއްޗަށް ބޯޅަ ހިއްލާލާ ކުރިއަށް މިދަނީ. ތޯއިފް އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިން ބޯޅަ މާދު، މާދު އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލުމާއެކު އިޔާޒް އޭނައަށް ހުރަސް އެޅި. އިޔާޒްގެ ފަރާތުން ރަނގަޅު ޑިފެންސެއް. ދެންމެ ރަނގަޅު ފުރުސަތެއް ބިއްލޫރި ޓީމަށް ލިބިގެން ދިޔަ ދެންމެ ރަނގަޅު އެޓޭކެއް ބިލްޑް ކުރަން. އިފްހާމް މިފަހަރު ފައުލް ކޮށްފަ މިވަނީ. ޖެހުން ލިބިގެން މިދިޔައީ ބިއްލޫރި ޓީމް. އަފާފް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާޒަށް ލިބުމުގެ ކުރިން މިފަހަރު ޝަމްވީލް ފަހަތަށް އައިސް ބޯޅަ ހޯދި. ޝާން. ނަބީލް. ކައިސް މެދުނުގަ ކައިރިން ޝާންއަށް މިކުން. ސައުދުއްލާ. ޓީމްގެ ކެޕްޓަން ނާއިލް. މާދު. މާދު ކައިރި މޯޑު ބޯޅަ ހޯދާ ޓީމްގެ މެސީއަށް. މެސީ ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކުރިއަށް މިދަނީ. ދެސް މެސީ ކުރިއަށް ކުޅުނު ބޯޅަ އަފާފަށް ދޭން ޖައްސާލި ނަމަވެސް އަފާފަށް ރަނގަޅު ޕޮޒިޝަނަށް ނޭރި މިހުރީ. ޝަމްވީލް ބޯޅަ ބޭރުވާން ދޫކޮށްލީ. ގޯލް ކުރިމަތިން ޖެހުމެއް އެފްސީ ބިއްލޫރި ޓީމަށް. މެޗުގެ 30 ވަނަ މިނެޓްގައި ކުޅުން ކުރިއަށް މިދަނީ. ދެ ޓީމުން ކުރެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. ރަނގަޅު ހަމަލާތަކެއް ބިއްލޫރި ޓީމްގެ ފަރާތުން މެޗުގެ މިހާތަނަށް އައިރު ފެނިގެން ގޮސްފަ މިވަނީ. ނަމަވެސް ޓީމްގެ ގޯލް ކީޕަރު ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން އޭނަ ފަރުވާ ދިނުމަށް ރެފްރީ އިޝާރާތްކޮށްފަ މިވަނީ. އާދެ، ބާ ތުޅާދޫ ކައުންސިލުން އިންތިޒާމްކޮށްގެން ބާއްވާ މި މުބާރާތަކީ ފާހަގަކޮށްލަންޖެހޭ މިރަށުގަ ބޮޑު ފުޓްބޯޅަ މުބާރާތެއް. ގިނަ އަހަރުތަކެއްގެ މެދުކެނޑުމަކަށް ފަހު އަނެއްކާވެސް މި އަހަރު ބޭއްވިގެން މިދަނީ. މުބާރާތުގަ ހަ ޓީމެއް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. ތުޅާދޫ ފުޓްބޯޅަ ދަނޑުގަ މުބާރާތް ކުރިއަށް ދާއިރު ފާހަގަކޮށްލަންޖެހޭ މެޗު ބެލުމަށް މިރަށުގެ ގިނަ އަދަދެއްގެ ސަޕޯޓަރުން ދަނޑު ސަރަހައްދުގަ ތިބިކަން. ކީޕަރ ޝަހީމަށް ފަރުވާ ދިނުމަށްފަހު ކުޅުން މި ފެށެނީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ޝިމާދު. ޝާންއަށް ކުރިއަށް ޖައްސާ ބޯޅަ އޭރިއާ ބޭރު. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަދިވެސް ވިޝާން. އޭނަ ކައިރީގަ އިޔާޒް މިހުރީ. އިޔާޒް ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ބޭރު މިފަހަރު. ޝާން ފޮނުވާލި ހަމަލާ މާ ދުރުން ބޭރަށް މިދިޔައީ. އެއްފަހަރު ކުރިއަށް ފޮނުވާލާ މަސައްކަތް ކުރީ ދެން. މުއްކި. ބޯޅަ ހިފައި މެދުތެރެއަށް ޖެހިލާ ޓީމްގެ އިފާމް. އަނެއްކާވެސް މުއްކިއަށް ރިޓާން ބޯޅަ މި ކޯނި މެސީ. ކުރިއަށް ޖައްސާ ބޯޅަ އަފާފް މެ ރީތި ބޯޅަ މިފަހަރު އަފާފް. އޭރިއާ ބޭރު މިފަހަރު ފޮނުވާލި ހަމަލާ ގޯލަށް އަމާޒު ނުވެ ދަނޑި ކައިރިން ބޭރަށް މިދިޔައީ. މެސީ. މެދުތެރެއިން ބޯޅަ ހޯދާ ޓީމްގެ އަފާފް. އަފާފް ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު މިފަހަރު އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ ނާއިލް. މުއްކި ކައިރިން ބީޓު ކޮށްލުމާއެކު މިފަހަރު މުއްކި ފައުލް ކުރީ. އެއާއެކު ރީނދޫ ކާޑެއް މުއްކިއަށް. މެޗުގެ ފުރަތަމަ ކާޑު މުއްކިއަށް މި ދެއްކީ. ސްޓްރައިކަރ ޓީމު، ޓީމްގެ ފަހަތުން ކެޕްޓަން މޯޑު. މުހައްމަދު ހަސަން. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ. މުޚްތާރު. ފަހަތުން އިޔާޒް. ލާމިއު. ފަހަތަށް މި ކޯނި. އަފާފް. އަރިމައްޗަށް ކުޅުނު ބޯޅަ ލާމިއު. މެސީ. ފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް އަފާފް މި އަރަނީ. ޝަމްވީލް ކައިރިން ބޯޅަ ހޯދާ އަފާފް. އޭރިއާ ތެރެ ތިރިތިރި ނަގާދިން ބޯޅަ މިފަހަރު ބްލޮކް ވެގެން މިދިޔައީ. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގައި ޓީމްގެ ކުޅުންތެރި އަތުގަ ބޯޅަ ޖެހިފަ މިވަނީ އޭރިއާ ބޭރުން ޖެހުމެއް ލިބިގެން މިދިޔައީ. ސާއިފް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގައި އޭނާގެ އަތުގަ ޖެހުމާއެކު އޭރިއާ ބޭރުން އަރިމަތިން ލިބިފައި ޖެހުން. މެސީ ކުރިއަށް ފޮނުވާނެ. ބާކީ 10 މިނިޓް ފުރަތަމަ ހާފްގަ މިއޮތީ ދެ ޓީމުން ކުރެ ޓީމަކަށް އަދިވެސް މެޗުގަ ލަނޑެއް ކާމިޔާބު ކުރެވިފައެއް ނުވޭ. މެސީ އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ މުއްކިގެ ގައިގަ ޖެހިފަ ދިޔަ ބޯޅަ ކީޕަ ދިފާއު ކުރި. ކީޕަ ސަޕޯޅަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. ސްޓްރައިކަރ ޓީމްގެ މުހައްމަދު މުހުތާރު. މާޒް. ކޮންޓްރޯލް ކޮށްލުމާއެކު ޝަމްވީލް މިފަހަރު ވެއްޓިގަނެފަ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ތޯއިފް. ޝާން ބޯޅަޔާ ކުރިއަށް ޖައްސާ ބޯޅަ މާދު. ނާއިލް ޓީމްގެ އަރިމައްޗަށް ވިޝާން. ވިޝާން އިޔާޒް ކައިރިން ބޯޅަ ހޯލްޑް ކޮށްލާ އަނެއްކާވެސް ނާއިލް. އެތެރެ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. އިޔާޒް ބޯޅަ ހޯދާފަ ބޭރުކޮށްލީ ކޯނަރަކަށް. ބޯޅަ ބޭރުވެފަ މިވަނީ. އާދެ، ޝަމްވީލަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން މިއޮތީ. ވިލު ޓީމްގެ ފަހަތުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ އެއް ކުޅުންތެރިޔާ. އެއާއެކު އޭނަ ފަރުވާ ދިނުމަށް ރެފްރީ އިޝާރާތް މިކުރީ. ޝަމްވީލަށް ފަރުވާ ދިނުމަށްފަހު ކުޅުން މި ފަށަނީ. ކޯނަރ ވިޝާން ނަގާދެނީ. ވިޝާން ނިޔަ ޕޯސްޓަށް ނަގާދޭ މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ބޭރުވެފަ މިވަނީ. ގޯލް ކުރިމަތިން ޖެހުމެއް ސްޓްރައިކަރ ޓީމް. ކުޅުން ފަށައިގެން ސްޓްރައިކަރ ޓީމުން. ފާމް، އިޔާޒް، މުޚްތާރް. އޭނަ ކައިރީގަ ވިޝާން މަސައްކަތް ކުރަނީ. މެދުތެރެ ޖެހިލާ އަދިވެސް މުޚްތާރް ބޯޅައާއެކު. މެސީ ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ޓީމްގެ ތަންކޮޅެއް ފަހަތުން އިޔާޒް. މޯޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް ކޮންޓްރޯލް ކޮށްލާ އޭރިއާ ބޭރު. މެސީ. މެސީ ކުރިއަށް ހިލާލި ބޯޅަ. ލާމިއު މިއަރަނީ. ލާމިއު ހުރަސް ކޮށްދޭން ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް ދުރަށް ފޮނުވާލެވުނީ. މުޚްތާރް އޭރިއާ ތެރެއިން ހުރަސް ކޮށްދޭން ޖައްސާލި ބޯޅަ ދެންމެ ބްލޮކް ވެގެން މިދިޔައީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ސްޓްރައިކަރ ޓީމްގެ ކޯނަރ އަފާފް ނަގާދެނީ. ނަގާދިން ބޯޅަ މިފަހަރު އޭރިއާ ތެރެއިން ޝަމްވީލް ބޮލުން ބޯޅަ ކުރިއަށް ފޮނުވާލި. މުއްކި ޓީމްގެ ފަހަތަށް. އިޔާޒް، މުހައްމަދު ހަސަން. އަރިމައްޗަށް ފޮނުވާލި ބޯޅަ އަފާފް ކޮންޓްރޯލް ކޮށްލާ ކައިރި ނަބީލް ކައިރިން ބީޓް ކޮށްލަން މަސައްކަތް ކުރަނީ. ފަރަށް ފާމް ކުޅުން ރިޓާން ބޯޅައެއް އަފާފް މަސައްކަތް ކުރި ނަމަވެސް އޭނަ އަތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ގޯލް ކުރިމަތިން ޖެހުމެއް ބިއްލޫރި ޓީމަށް. މާދު ބޯޅައެއް މިއަރަނީ ނަމަވެސް އޭނަ ބޯޅަ މަސައްކަތް ކުރި އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިންސްމަން ދިދަ ނަގާފަ. މޯޑު މެދުރޮނގާ ކައިރި މިފަހަރު ބަލާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި މިދިޔައީ. ޝަމްވީލް ބޯޅަ ކްލިއާ ކޮށްލި. ތޯއިފް. ސައުދުއްލޯ. މާދު ސެންޓަރ ސާކަލް ތެރެއިން ކުރިއަށް ދާން މަސައްކަތް ކުރި، އޭނަ ކައިރިއަށް އައިފާން ފައުލް ކޮށްފަ މިވަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން ނާއިލް ބޮލުން ކުރިއަށް ފޮނުވާލި ނަމަވެސް ގޯލް އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. ދެ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ޓީމްގެ ފަހަތުން ނިޒާމް ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ގެއްލިގެން މިދިޔައީ އައިފާން ސެންޓަރ ސާކަލް ތެރެ. މުއްކި. މެސީ. އަރިމައްޗަށް ޖައްސާ ބޯޅަ ލާމިއު މިއަރަނީ. ލާމިއު އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ކައިރި ކުޅުންތެރި ކައިރި ނިޒާމް ކައިރިން ބީޓް ކޮށްލަން މަސައްކަތް ކުރި ނިޒާމް ފައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ކޯނަރެއް ސްޓްރައިކަރ ޓީމް. މުހުތާރު ކޯނަރ ނަގާދެނީ މުހުތާރު. އޭރިއާތެރެ ނަގާދިން ކޯނަރ މިފަހަރު. ފަހަތު މުއްކި. މޯޑު. އޭރިއާ ބޭރު މިފަހަރު ފޮނުވާލި ހަމަލާ ގޯލާ އަމާޒުނުވެ މާ ދުރުން ބޯޅަ ބޭރަށް މިދިޔައީ. ނާއިލް އަރިމަތި ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ބޯޅަ ގެއްލިގެން މިދިޔައީ. އިޔާޒް ބޯޅަ ހޯދާ މުއްކި. މެދުރޮނގާ ހިސާބުން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ މުޚްތާރަށް. ކައިރި ކުޅުންތެރި ކައިރި ބީޓު ކޮށްލާ އޭރިއާ ތެރެ ޖައްސާ އެ ބޯޅަ ފަސް. ނިޒާމް އެ ބޯޅަ ހޯދި. ލާމިއު. މެސީ. ޓީމްގެ އަރިމަތި މުހުތާރަށް. މުހައްމަދު. އޭރިއާ ތެރެ ފޮނުވާ ބޯޅަ މާޒް. އޭރިއާ ތެރެއިން ބޯޅަ މަސައްކަތް ކުރި ނަމަވެސް އޭނަ ފައިގަ ޖެހިފަ ދިޔަ ބޯޅަ ޝަމްވީލް މި ހޯދި. ކަސްމާޒް. އަފާފް. އޭރިއާ ބޭރުން އަފާފް ކުރިއަށް ޖައްސާ ބޯޅަ މެސީ ކޮންޓްރޯލް ކޮށްލާ ދެވަނަ ފަހަރަށް ކުޅެން މަސައްކަތް ކުރި ބޯޅަ ގެއްލިގެން މިދިޔައީ. އަދި ފުރަތަމަ ހާފްގެ 45 މިނިޓްގެ ކުޅުން ހަމަވެ އިތުރު ވަގުތު އެގޮތުގަ 2 މިނިޓްގެ ކުޅުން ރެފްރީ ދައްކާފަނީ. ވިޝާނަށް ބޯޅަ ލިބިގެން މިދިޔައީ އިޔާޒް އަތުން. ވިޝާން އޭރިއާ ތެރެއަށް ވަދެފަ އަދިވެސް ވިޝާން ތިރިތިރިން ފޮނުވާލި ހަމަލާ ބާރެއް ނެތް. ރަނގަޅު ފުރުސަތެއް ލިބި ބޭކާރުވެގެން މިދިޔައީ ބިއްލޫރި ޓީމަށް. މުއްކި. މި ހާފްގެ ތެރޭ މެދުރޮނގާ ކައިރިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ މުޚްތާރަށް. ކައިރި މުއްކި މި މަސައްކަތް ކުރަނީ. ފަހަރު ޔާޒް މުހުތާރަށް ދޭން އަރިމައްޗަށް ފޮނުވާ އަދި ބޯޅަ ބޭރުވެފަ މިވަނީ. ނާއިލް ބޮލުން ކުރިއަށް ފޮނުވާ އަދި ބޯޅަ މި ފަހަރު ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުދީ މިދިޔަ ކީޕަ ބޯޅަ ދިފާއު ކުރުމާއެކު ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔަ، ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔަ ދެ ޓީމުކުރެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ނުކުރެވި ދެ ޓީމަށްވެސް ރަނގަޅު ފުރުސަތުތަކެއް މި ހާފްގަ ލިބިގެންދިޔަ. ހާއްސަކޮށް އެފްސީ ބިއްލޫރި ޓީމަށް ނުރައްކާތެރި ފުރުސަތުތަކެއް ލިބިގެން ދިޔަކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި މެޗުގެ ދެވަނަ ހާފާއެކު ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ. އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީ. އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތު. ސާބަސް ދޭ ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހުވާ ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހުވާ ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހުވާ ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހުވާ ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަ ކިޔާ މިއަދު މި ދަނޑުގަ. ލާމަސީލު ނަމޫނާ ފެނިގެންދާނެ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެންދާނެ. ފޮނި އުންމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަހުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހުވާ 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ. ކުޅިވަރު މުބާރާތް ވިދާނެހެން. މިތާ ކުޅިވަރު ފޯރީގަ 20 25 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ. ކުޅިވަރު މުބާރާތް ވިދާނެހެން، ވިދާނެހެން. އެކުވެރިކަމާއެކު ބަދަހި ޖީލެއް، ދުޅަހެޔޮކަމާއެކު ކުރިމަގު މި އަލިވެދާނެހެން. ރޫހާ އެކީ ދިރުވާލާ ކައުންސިލް މީ އަމާޒެއް. ކުޅިވަރު މުބާރާތް ވިދާނެހެން. މިތާ ކުޅިވަރު ފޯރީގަ 20 25 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އެއްވެލާ އެންމެން ދީ ސަޕޯޓް، އޮޅުވާލާ އިދިކޮޅު މި ގޯލާ. ކުރިއަށް ޕާސްދީ ނައްޓުވާ. ކަށިގަނޑުގެ އަޑަށް ކިޔަމަންވަމުން، ރެފްރީންގެ ނިންމުމަށް ބޯލަނބާ. 12 ނަންބަރު ކައްކުވާ ހަދާ މޮޅު ހުނަރު ދައްކާ. ޖަހާނީ މާ މޮޅު ގޯލް. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ. ކުޅިވަރު މުބާރާތް ވިދާނެހެން. މިތާ ކުޅިވަރު ފޯރީގަ 20 25 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ފެށި މި ދަނޑު ތެރޭ. މިތާ ފޯރި ނަގާ. ކުޅިވަރު މި ފުޓުބޯޅަ. އުފާ ލިބޭ މި ރޫހުގަ. ކުޅިވަރު ސަޅި ތުޅާ ޔަގީ. އަތްޖަހާ މި ޖޯޝުގަ. ކުޅިވަރު ފެނި މުބާރާތުން. ސާބަސް ދޭ ނުތިބެ ހިނގާ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު އާ ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު އާ ދޭށެ ދޭށޭ. ފެނި މޮޅު ހުނަރު ކުޅުންތެރިން ހުވާ ގައިމޭ. ފެނި އުއްމީދު މުބާރާތު ތުޅާ ގައިމޭ. މަގްސަދު ހާސިލް ވާނެ ގައިމޭ. ކައުންސިލް މީ ތުޅާދޫ އަމާޒޭ ގައިމޭ. ޗާލެ ޗާލޭ ވާނެ ހިންމިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު އާ ދޭށެ ދޭށޭ. ފޯރި ފޯރި ވެދާނެ އާޝޯހު އާ ދޭށެ ދޭށޭ. އެކުވެރިކަން ދައްކަދެމުން ބަދަހި ގުޅުން ޓީމުތަކުން އެކުވެ އެކީ ވާދަކިޔާ މިއަދު މިދަނޑުގަ. ނަމޫނާ ފެނިގެން ދާނެޔޭ. މޮޅު ފެންވަރު ހުނަރުތަކެއް ފެނިގެން ދާނެޔޭ. ފޮނި އުންމީދުން ރަންވަނަ ހޯދަން ފަހު މިނެޓާ ހަމަޔަށް ކަށިން ހިތްވަރުލާނެޔޭ. ޗާލެ ޗާލޭ ވާނެ ހިތް މިއެދޭ ފަޚުރު ޖީލެއް ފެނިދާ ތުޅާދޫ ފުޓުބޯޅަ ދަނޑުން ދޭށެ ދޭށޭ. ދޭށެ ދޭށޭ ފޯރި ފޯރި ވެދާނެ އާޝޯހު. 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 ދޭށެ ދޭށޭ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ ކުޅިވަރު މުބާރާތް ވެދާނެހެން. ހިތާ ކުޅިވަރު ފޯރީގަ 2025 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އުޖާލާ. ކުޅިވަރު ތުޅާ ނަމުން ފުޓުބޯޅަ ކުޅިވަރު މުބާރާތް ވެދާނެހެން، ވެދާނެހެން. އެކުވެރިކަމާއެކު ބަދަހި ޖީލެއް ދުޅަހެޔޮކަމާއެކު ކުރިމަގު މި އަލިވެދާނެހެން. ރޫހާ އެކީ ދިރުވާލާ ކައުންސިލް މީ އަމާޒެއް. ކުޅިވަރު މުބާރާތް ވެދާނެހެން. ހިތާ ކުޅިވަރު ފޯރީގަ 2025 އައު މަގުތަކެއް ކޮށާދޭނީ އުޖާލާ. އެއްވެލާ އެންމެން ދީ ސަޕޯޓް، އޮޅުވާލާ އިދިކޮޅު މި ގޯލާ، ކުރިއަށް ޕާސްދީ ނައްޓުވާ. ކަށިގަނޑުގެ އަޑަށް ކިޔަމަންވަމުން، ރެފުރީގެ ނިންމުމަށް ބޯލަނބާ، 12 ވި ނަންބަރު ކައްކުވާ ހަދާ މޮޅު ހުނަރު ދައްކާ، ޖަހާނީ މާ މޮޅު ގޯލް. އަދި ތުޅާ ފުޓްބޯޅަ މުބާރާތް 2025ގެ ގްރޫޕް ސްޓޭޖް ހަތަރުވަނަ މެޗުގަ ސްޓްރައިކާ އަދި އެފްސީ ބިއްލޫރި ބައްދަލުކުރާ މެޗުގެ ދެވަނަ ހާފަށް ބެލުންތެރިންނަށް މަރުހަބާ ދަންނަވަން. ފުރަތަމަ ހާފް ނިމިގެންދީ. ފުރަތަމަ ހާފް ނިމިގެންދިޔައީ ދެ ޓީމުގެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ނުކުރޭ. ފުރަތަމަ ހާފްގެ ކުޅުމަށް ބަލާއިރު، ދެ ޓީމްގެ ފަރާތުން ދާދި ހަމަހަމަ ކުޅުމެއް ފެނިގެން ނަމަވެސް ގިނަ ހަމަލާތަކެއް ފެނިގެން ގޮސްފަވަނީ ބިއްލޫރި ޓީމްގެ ފަރާތަށް. ދެވަނަ ހާފަށް ސްޓްރައިކަރ ޓީމް މި ނުކުތީ ދެ ބަދަލަކާއެކު. އެގޮތުން މުޚްތާރު ނަސީރުގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 12 އަލީ އަޝްފާގް ދަގަނޑޭ ކުޅެން މި ނުކުތީ. މުބާރާތު ގަވާއިދު ބުނާ ގޮތުން ޓީމް ލިސްޓުގަ ރަށުން ބޭރުގެ ފަސް ކުޅުންތެރިޔަކު ޖެހުނު ނަމަވެސް ދަނޑުމަތީގެ އެއްފަރާތް ތިބެވޭނީ ތިން ކުޅުންތެރިޔަކަށް. އެހެންކަމުން މުޚްތާރުގެ ބަދަލުގަ ދަގަނޑޭ ކުޅެން ނިކުމެފަ މިވަނީ. ރާއްޖޭގެ އުފެދުނު މޮޅު ފުޓްބޯޅަ ކުޅުންތެރިޔާ. މީގެ އިތުރުން ޖާޒީ ނަމްބަރު 5 އަނޫފް އަބްދުއްރަހްމާން ކުޅެން ނުކުތީ މާޒްގެ ބަދަލުގަ. ދެވަނަ ހާފްގެ ކުޅުން ފަށައިގެން މެސީ ކުރިއަށް ފޮނުވާލި ބޯޅަ ލާމިހު މިރަން ނަމަވެސް އޭނާ ނުދީ ބޭރަށް މިދިޔައީ. ނާއިލް ޓީމްގެ ފަހަތަށް. ނިޒާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝާން މަސައްކަތް ކުރަނީ އިޔާޒް ކައިރި. ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ ނަމަވެސް އެއާއެކު އިޔާޒް ބޯޅަ ބޭރުކޮށްލީ. ދަގަނޑޭ. ޝަމްވީލް ކައިރިން ބޯޅަ ހޯލްޑް ކޮށްލާ ދަގަނޑޭ އަދިވެސް އިފްހާމް. ކުރިއަށް ޖައްސާލި ބޯޅަ ފާފަށް ދޭން ޖައްސާލި ނަމަވެސް އޭގެ ކުރިން ޝަމްވީލް ބޯޅަ މި ހޯދީ. ދަގަނޑޭ ކައިރި ކުނިދާ ކައިރި ބިޑުކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރި އެތަނުން ހަމަ ޝާން ފައުލް ކޮށްފަ މިވަނީ. ސްޓްރައިކަރ ޓީމަށް ލިބިފައި ޖެހުން އިސްމާއިލް އީސަ މެސީ ކުރިއަށް ފޮނުވާލީ. މެސީ ފޮނުވާލި ބޯޅަ މާ މަތިން މި ފަހަރު ބޭރަށް މިދިޔައީ. މާދު ސެންޓަރ ސާކަލް ތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނާގެ ފަހަތުން އައި ސްޓްރައިކަރ ޓީމްގެ ކެޕްޓަން މޯޑު ފައުލް ކުރީ. މެދުނަގަ ކައިރިން ޖެހުމެއް ލިބިގެން މިދިޔައީ ސެންޓަރ ސާކަލް ތެރެއިން ބިއްލޫރި ޓީމް. ޝަމްވީލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ނާއިލް އަރިމަތިން ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި ނަމަވެސް އޭނާ ކޮންޓްރޯލް ނުވެ ބޯޅަ ބޭރުވެފަ ވަނީ އެއްލުން ސްޓްރައިކާއަށް. އިޔާޒް. އަނޫފް މެދުނުގަ ކައިރިން ކޮންޓްރޯލް ކޮށްލަން ކަސަނގޮޅު ފަހަތަށް އިޔާޒަށް މި ކުޅުނީ. ޓީމްގެ ފަހަތު މޯޑު. މުއްކި. ފަހަތަށް ދޭ މަސައްކަތް ބޯޅަ ވިޝާން މި ހޯދީ. ވިޝާން. މުއްކި ދެވަނަ ފަހަރަށް ބޯޅަ ރިކަވާ ކޮށްފަ ޓީމްގެ އިޔާޒް. އިފްހާމް. ކައިސް މުއްކި. މެސީ. އަޙްމަދު ޙަސަން އަނެއްކާވެސް ފަހަތުން ޓީމްގެ ކެޕްޓަން މޯޑް. ލާމިއު. އަނޫފް. ކުރިއަށް ޖައްސާ ބޯޅަ އަނެއްކާވެސް ލާމިއު ބޯޅަ ކުރިއަށް ދާން މަސައްކަތް ކުރި ދާން ތެރެއިން ފަރޭނެ ބޯޅަ ގެއްލިގެން މިދި. ޝަމްވީލް ބޯޅަ ހޯދާފަ. ބަލާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ގޯލް ކީޕަރ ބޯޅަ ދިފާއުކޮށްފަ ވަނީ. ރިފާން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނާގެ ފަހަތުން ސައުދުއްލޯ ފައުލް ކުރި ހާފްގެ މެދަކާ ހިސާބުން ޖެހުމެއް ލިބިގެން މިދީ. މެސީ ކުޅުން ފެއްޓި ނަމަވެސް ރެފްރީ މިހާ މަޑު ކުރުމަށް މި އެނގި. މެސީ އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ބޯޅަ އެރީ ނިޒާމް ބޮލުގަ ޖެހިފަ ފަހަތަށް މިދިޔަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ކޯނަރ ނަގާދެނީ އަފާފް. އަފާފް އޭރިއާ ތެރެ ނަގާދިން ބޯޅަ އަޝްފާގް ބޮލުން ކުރިއަށް ފޮނުވާ ދަނޑު ކައިރީގަ ހުރި ނަބީލް އެ ބޯޅަ ބްލޮކް ކުރި. ވިޝާން. ފަހަން ފަހަތަށް އައިސް ވަރަށް ރަނގަޅަށް ރީޑްކޮށްފަ ބޯޅަ ދިފާއު ކުރި. އަނޫފް. ލާމިއު. މުއްކި. ކައިސް އަނޫފަށް މި ކޯނި. މުއްކި ފޮނުވާލި ބޯޅަ ތަންކޮޅު ދުރަށް ފޮނުވާ ދެވުނީ. ބިދު ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ. މާދު، މާދު. ކުރިއަށް ޖައްސާ ބޯޅަ އެ ޓީމްގެ ތޯއިފް ބޯޅައަށް އަރަން އުޅުނު ނަމަވެސް އޭނަ ފައުލް ކޮށްފަ މި ވަނީ. ބިއްލޫރި ޓީމަށް ލިބިފައި ޖެހުން އެ ޓީމްގެ މާތު އަދުނާން ކުރިއަށް ފޮނުވާނީ. މާދު ތިރިތިރި ފޮނުވާލި ބޯޅަ މިފަހަރު ޝަމްވީލް އޭރިއާ ތެރެއިން ބޯޅަ އެރީ. ނަމަވެސް އޭނަ ފޮނުވާ ނުލެވި މިދިޔަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ސްޓްރައިކަރ ޓީމްގެ ކުޅުންތެރި ފައިގަ ޖެހިފަ ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ ނިންމާފަ ވަނީ. ކޯނަރ ނަގާދެނީ ވިޝާން. ޝާން އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދީ. ޝާން ޔާޒް ކުރިއަށް ޖައްސާ އެ ބޯޅަ މުއްކި. މެސީ. ދަގަނޑޭ ދެން ފޮނުވާލި ބޯޅަ މިފަހަރު ނިޒާމް ވަރަށް ރަނގަޅަށް ރީޑްކޮށްފަ ބޯޅަ ކުރިއަށް ފޮނުވާލި ތޯއިފް. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މުހައްމަދު ކައިރި ބީޓް ކޮށްލާ ކުރިއަށް ދާ މެސީ ކުރި މުހައްމަދު ބޯޅަ ހޯދާ. މެސީއަށް. އަފާފް. ޝަމްވީލް މިފަހަރު ވެއްޓިގަނެފަ ބޯޅަ ދިފާއު ކުރި. ނަބީލް، ޝަމްވީލް. ބަލާ މެދުތެރެ ފޮނުވާލި ބޯޅަ މުއްކި. އިފްހާމް. ފަޅި ބަދަލުކޮށްފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ އަނޫފް މިއަރަނީ. އެތެރެއިން އަނޫފަށް ލިބުމުގެ ކުރިން އެލިއުރު ޓީމްގެ ސާއިޤް ދާއޫދު ބޯޅަ ބޭރުކޮށްލާފަނީ. އިފާމް. އަރިމަތިން. އެރެ ބޭރު މިފަހަރު އެރެތެރަ ނަގާދިން ބޯޅަ އަފާފަށް ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރި ނަމަވެސް ބޯޅަ ދެމެ އަފާފް ފެރީރު އޮފްސައިޑް މަގާމެއްގަ ހުރުމާއެކު ލައިސްމަން ދިދަ ނަގާފަން. ކަސްޓްރަކަ ޓީމްގެ ކުޅުންތެރި މޯޑު ބޯޅަ ހޯދާ މެސީ. ތިރިތިރިން ކުރިއަށް ޖައްސާ ބޯޅަ ދަގަނޑޭ ދޭން ކުޅުމަށް މަސައްކަތް ކުރި ނަމަވެސް ރަންވީލް ބޯޅަ ހޯދާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމްގެ ކުޅުންތެރިއަކަށް ނުދީ މިދިޔަ މޯޑު. ސެންޓަ ސާކަލް ތެރެއިން އިފާމް. ދެ ކުޅުންތެރި ކައިރި ބިޑުކޮށްލާ އަދިވެސް އިފާމް. މެސީ. ދަގަނޑޭ ފަހަތަށް ޖެހިލަން މަސައްކަތް ކުރި ދަނޑިވަޅުގަ އޭނާ އަތުން ބޯޅަ ގެއްލިގެން މިދިޔައީ މާދު. މުހައްމަދު އައިސް ބޯޅަ ކުރިއަށް ފޮނުވާލާފަނީ ޝަމްވީލް. އަނޫފް. ސައިފް ކައިރިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. ސައިފް ބޯޅަ ހޯދި. ވިޝާން. ކުރިއަށް ފޮނުވާލި ބޯޅަ މާދު. މޯޑު ކައިރި. މޯޑު އަތުން ބޯޅަ ބޭރުވީ އެއްލުން ބިއްލޫރި ޓީމްގެ. ދަގަނޑޭ މެދުތެރެއިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އޭނަ ކައިރީގަ ނިޒާމް މިހުރީ. ބޯޅަ ހިފައިގެން ކުރިއަށް ދާ އުޅުން ތެރޭގަ މި ފަހަރު ދަގަނޑޭ ބޯޅަ ގެއްލިގެން މިދި މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އަފާފް އެރެތެރެއިން ކޮންޓްރޯލް ކޮށްލާ ފޮނުވާލި ހަމަލާ ބްލޮކް ވެގެން މިދި ޝަމްވީލް ގައިގަ ޖެހިފަ ދިޔަ ބޯޅަ ދަނޑި ކައިރިން ބޭރަށް މިދީ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. އެރެތެރެއިން ހުސްކޮށް ކޮންޓްރޯލް ކޮށްލާ ރޮނގު މަތިން ކާ ގޮތަކަށް ފޮނުވާލި ބޯޅަ ޝަމްވީލް އެ ބޯޅަ ހުރަސްއެޅި. އަފާފް. ނަގަން ކޯނަ ކީޕަ ޕަންޗު ކުރި. ފަރަ ދަގަނޑޭ ލިބުން ކުރި މާދު ބޯޅަ ހޯދާ ބޯޅަ ކުރިއަށް ފޮނުވާލި. ޝަމްވީލް ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ޓީމްގެ ފުލްބެކް ސައިފް. ސައިފް. އިފާމް ކައިރި، ދެ ކުޅުންތެރި ކައިރި މަސައްކަތް ކުރިއަށް. ކުރިއަށް ދާ އުޅުމުގެ ތެރޭގަ މި ފަހަރު ސައިފް ދެންމެ ފައުލް ކުރިކަމަށް ރެފްރީ ދަގަނޑޭ މެސީއަށް. ނަބީލް ބްލޮކް ކުރި ބޯޅަ ފަހަތަށް މިދިޔަ ކީޕަ ބޯޅަ ދިފާއު ކުރި. މޯޑު ހަމަޖެހިލާ ބޯޅަ ހޯދާ ފަހަތުން ޓީމްގެ މިޑްފީލްޑަރ މުއްކި. މެސީ. ގައިސް މުއްކިއަށް މި ކުޅުނީ. މުހައްމަދު. ކައިރި ކުޅުންތެރި ކައިރި ބިޑުކޮށްލާ މުހައްމަދު ހަސަން. އަނޫފަށް. އަނެއްކާވެސް މުހައްމަދު ހަސަންއަށް ނަމަވެސް ބޯޅަ ކުޅުން އިރު މިފަހަރު އޮފްސައިޑް މަގާމެއްގަ މިހުރީ. އިޔާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަމްވީލް ފަހަތު. މުއްކި. އިޔާޒް. ޓީމްގެ ފުލްބެކް ލާމިއަށް މި ކޯނި. އަފާފް. ލާމިއު. ދެން އަފާފް ބޯޅަ ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގައި އޭނަ ފައުލް ކުރި ކަމަށް ރެފްރީ ނިންމާފައި ޖެހުން ބިއްލޫރި ޓީމް. ނާއިލް. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ މިފަހަރު އަރިމަތިން ފޮނުވާލި ހަމަލާ ގޯލާ އަމާޒުވެ ބޯޅަ ބޭރަށް މިދިޔައީ. ފާމް މިފަހަރު ކުރިއަށް ދާން ތެރޭގަ އޭނަ ކައިރިން ސާއިފް ފައުލް ކުރި. ހާފްގެ މެދަކާ ހިސާބުން ލިބިފައި ޖެހުން މުއްކި ކުޅުން މި ފަށަނީ. މެސީ. ދަގަނޑޭ. އޭރިއާ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ދަގަނޑޭ ޖާގައެއް ހޯދާ މިފަހަރު އޭރިއާ ތެރެއިން ވަންނަ މަސައްކަތް ކުރި ނަމަވެސް އޭރިއާ ތެރެއަށް ވަނުމާއެކު އޭނަ އަތުން ބޯޅަ ގެއްލިގެން މިދިޔައީ. ކައިސް މުއްކި. މެސީއަށް. ޓީމްގެ މެދުތެރެއަށް މި ކޯނި ފާމް، ފާމް. ދަގަނޑޭ ދެން އޭރިއާ ތެރެއަށް ޖައްސާލި ބޯޅަ އަފާފް މިއަރަނީ. އަފާފް ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލާ އަމާޒުނުވެ މިދިޔައީ. ކައިސް މެސީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ނިޒާމް ބޮލުން ކުރިއަށް ޖައްސާލި. ސްޓްރައިކަރ ޓީމު ތަންކޮޅެއް ބޮޑަށް އެޓޭކަށް ވިސްނައިގެން މިހާރު ކުޅެމުން މިއަންނަނީ. މިފަހަރު އިފާމް އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ ނާއިލް ބޯޅަޔާ ކުރިއަށް ޖައްސާލި ބޯޅަ މާދަށް ލިމްގެ ކުރިން މޯޑު ފަހަތު. ޓީމްގެ އެންމެ ފަހަތުން ކީޕަރަށް މި ކޯނި. މެސީ، މެސީއަށް މިފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔައީ. ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ނާޒިމް. ނިޒާމް. ނާއިލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިޝާން. ތިރިތިރިން ކުރިއަށް ޖައްސާލި ބޯޅަ މާދު މިއަރަނީ. މާދަށް ލިމް ކުރިން މިފަހަރުވެސް މޯޑު ފަހަތަށް އައިސް ބޯޅަ ބޭރުކޮށްލާފަނީ. މުއްކި. ދަގަނޑޭއަށް. އަރިމަތިން ކުރިއަށް ދާން އުޅުނު ކުރިއަށް ޝަމްވީލް މިފަހަރު ޓެކްލް ކޮށްފަ ބޯޅަ ބޭރުކޮށްލި. އަދި މުބާރާތުގަ ކުޅުނު ފުރަތަމަ މެޗުން އެފްސީ ބިއްލޫރި ޓީމް ބަލިވުމާއެކު ޓީމު ހަމަގައިމުވެސް މި މުހިއްމު މެޗެއް ސެމީގެ ޖާގައެއް ކަށަވަރު ކުރުމަށް މެޗުން މޮޅުވުން. އެއްވަރު ވެއްޖެނަމަވެސް ޖެހޭނެ ފަހު މެޗުގަ ޓާގެޓް ފުޓްބޯލް ކްލަބާ ސްޓްރައިކާ ބައްދަލުކުރާ މެޗުގެ ނަތީޖާއެއް ބަލަން. ދަގަނޑޭ. އަރިމަތިން ބޯޅަ ކޮންޓްރޯލް ކޮށްލުމާއެކު އޭނަ ކައިރިއަށް ދިޔަ ނަބީލް މިފަހަރު ވެއްޓިގަނެފަ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. ދަގަނޑޭ ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން މިއޮތީ. ދެ ޓީމު ވެސް ބަދަލު ގެންނަ ތައްޔާރުވަމުން މިއަންނަނީ. ބަދަލު ގެނައުން ލަސްކޮށްލުމަށްފަހު ކުޅުން ފަށައިގެން މެސީ. އަރިމަތިން އޭރިއާ ތެރެ ފާ ޕޯސްޓަށް މިފަހަރު ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ދަގަނޑޭ ނުދީ ބޭރަށް މިދީ. ވިޝާން. އަނޫފް. ޓީމްގެ ކެޕްޓަން މޯޑު ފަހަތު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ދަގަނޑޭ ޖައްސާލި ބޯޅަ މިފަހަރު ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިންނަށް ލިބިގެން މިދީ. ވިޝާން ބޯޅައެއް މިއަންނަނީ މާދު ކީޕަރު ވަރަށް ބޮޑަށް ކުރިއަށް ކީޕަރ ކައިރިން ބީޓް ވެފަ މިވަނީ. ދެސް ވިޝާން އަދި މާދު ފޮނުވާލި ބޯޅަ ގޯލްގެ ކަނަށް އަމާޒުކޮށްލައިގެން 67 ވަނަ މިނެޓްގަ ބިއްލޫރި ޓީމުން ލީޑް ނެގީ މި. ޓީމްގެ ޖޯޒީ ނަމްބަރު 20 މާދު އަދްނާން. އޭރިއާ ތެރެއިން ކީޕަރު ވަރަށް ބޮޑަށް ނުކުމެ ހުއްޓަ ކީޕަރު ކައިރި ބީޓްވި ބޯޅަ ދެވަނަ ފަހަރަށް ވެސް އޭރިއާ ތެރެއިން ކީޕަރ މަސައްކަތް ކުރި ނަމަވެސް ކީޕަރަށް ލިބުމުގެ ކުރިން މާދު ގޯލްގެ ކަނަށް ބޯޅަ އަމާޒުކޮށްލާފަނީ. ތިން ކުޅުންތެރިއެއް މަސައްކަތް ކުރި އޭރިއާ ތެރެއިން. މިއާއެކު ބަދަލެއް މި ގެންނަނީ ސްޓްރައިކާ ޓީމްގެ އަފާފް މި ފައިބަނީ. އޭނާގެ ބަދަލުގަ ޖޯޒީ ނަމްބަރު 10 އާރިފް ކުޅެ ނުކުތީ. އަދި ބިއްލޫރި ޓީމުން ވެސް ބަދަލެއް ޓީމްގެ ކުރިއަށް ކުޅެމުން އައި ތޯއިފް މި ފައިބަނީ. ތޯއިފް އަދި ޝާން ފޭބި ކުޅެ މި ނިކުތީ ޖޯޒީ ނަމްބަރު 12 ހުސެން ސިރާޖް. އަދި ޖޯޒީ ނަމްބަރު 22 ސަމީހު. މާދު. މެދުނުގަ ކައިރިން، އިފާމް ކައިރިން. ކުރިއަށް ތެރޭގެ އިފާމް މިފަހަރު ބޯޅަ މި ހޯދީ. މާދު ކުރިއަށް ދާ އުޅުމުގެ ތެރޭގަ ބޯޅަ ބޭރަށްފަނެ އެއްލުން ސްޓްރައިކާއެއް. އިޔާޒް. ލާމިއު. އަނޫފަށް ދޭން އަރިމައްޗަށް ކުޅުން ޖައްސާ އެ ބޯޅަ މިފަހަރު އޭނަ ނުދީ މިދީ ކުރިމަތިން ޖެހުމެއް ބިއްލޫރި ޓީމަށް. މާދުގެ ދަނޑު އަނެއްކާވެސް ފެނިގެން މިދަނީ އޭރިއާ ތެރެއިން ތިން ކުޅުންތެރިން މަސައްކަތް ކުރި ވަރަށް ބަލާ އަދާ ފޮނުވާލި ބޯޅަ ގޯލަށް އަމާޒުކޮށްލި. ނިޝާން އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް މިދަނީ. ކައިރި ލާމިއު މިހުރީ. ޖައްސާ އެ ބޯޅަ މޮއްކި ފަހަތަށް މި ކުޅުނީ މިފަހަރު. އިފާމް. ދަގަނޑޭ. އެތެރެން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ ބަލާ އަދާ. ޓީމްގެ ލާމިއު މެސީ. ލިމްގެ ކުރިން ސިރާޖު ބޯޅަ ބޭރުކޮށްލި. ޝާން ބޯޅައެއް މިއަރަނީ. ކީޕަރު ވެސް ވަރަށް ބޮޑަށް ކުރީގަ މިފަހަރު. ކީޕަރު ނުކުމެ ބޯޅަ ދިފާއު ކުރި. މުއްކި. ޓީމްގެ ފުލްބެކް މުހައްމަދު ބޯޅަޔާއެކު. ކައިރި ކުޅުންތެރިޔަކާ ބީޑް ކޮށްލުމާއެކު ފައުލް ކޮށްފައި އަނެއްކާވެސް ކުޅުން ފަށައިގެން މުއްކި. މޯޑު. ޓީމްގެ އަރިމަތިން ލާމިއު. އަނޫފް. ހުރަސްކުޅުމުގެ ތެރެއިން ސްޓްރައިކަރ ޓީމްގެ މިޑްފީލްޑަރ އިފްހާމް ބޯޅަޔާއެކު ކުރިއަށް ޖައްސާ އެ ބޯޅަ މިފަހަރު ސިރާޖް ބޯޅަ މި ހޯދި. ސައުދުﷲ. ޓީމްގެ ކެޕްޓަން ނާއިލް. އިފްހާމް ކައިރި، އިފްހާމް ބޯޅަ ރިކަވާ ކުރި. ޝަމްވީލް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުގަ ޖެހިފަ މި ވަނީ. ހާފްގެ މެދަކާ ހިސާބުން ޖެހުމެއް ލިބިގެން މިދީ. މެސީ. އޭރިއާތެރެ ނަގައިދިން ބޯޅަ މިފަހަރު ޝަމްވީލް ބޮލުން ކުރިއަށް ފޮނުވާލި ވިޝާން. ނާއިލް. ކުރިއަށް ޖައްސާ އެ ބޯޅަ އަނެއްކާވެސް ވިޝާން މި އަރަނީ. މާދުވެސް ވަރަށް ބޮޑަށް ކުރީގަ ހުރަސް ކޮށްދޭންވެގެން ކުޅުން ބޯޅަ މިފަހަރު ތަންކޮޅެއް މަޑުން ކުޅެވުނީ އެކު އިޔާޒް ބޯޅަ ކުރިއަށް ފޮނުވާލި. ކައުންޓާގަ ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. އިފްހާމް ބޯޅަޔާއެކު އެނބުރެން މަސައްކަތް ކުރި ދެން ނޮޅުގަ ފަހަތުން އައި ހުސެން ސިރާޖް ފައުލް ކުރި. އިފްހާމް ކޮންމެސް ވަރެއްގެ އަނިޔާއެއް ވެގެން ދަނޑުމަތީގަ އޮށޯވެލައިގެން މިއޮތީ. އަދި ވިޝާންއަށް ވެސް އަނިޔާ ވެގެން މިހާރު ދަނޑުމަތީގަ އޮށޯވެލައިގެން މިއޮތީ. އެތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ޝަމްވީލް ބޯޅައިން ހުރަސްއެޅި. ލާމިއު. ދަގަނޑޭ. ތިރިތިރިން ކުރިއަށް ޖައްސާ ބޯޅަ މެސީ އޭރިއާ ތެރެއިން ކޮންޓްރޯލް ކޮށްލާ މެސީ ޖާގައެއް ހޯދާ ފޮނުވާލި ބޯޅަ ޝަމްވީލްގެ ރަނގަޅު ބްލޮކެއް. ކައިސް ދަގަނޑޭ. އެތެރެ ފާ ޕޯސްޓަށް ނަގާދިން ބޯޅަ. ޝަމްވީލް ބޮލުން ޖައްސާލީ ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ސްޓްރައިކަރ ޓީމްގެ ކޯނަރ މެސީ ނަގާދެނީ. ބާކީ 14 މިނެޓްގެ ކުޅުން މެޗުގެ މެދު. މެސީ ނަގާދިން ބޯޅަ. މޯޑު ފޮނުވާލީ ކީޕަރުގެ ވަރަށް ރަނގަޅު ސޭވެއް. ދެވަނަ ފަހަރަށް ރިބައުންސް ބޯޅައިގަ ނޫ ފޮނުވާލި ހަމަލާ މާ މަތިން މިދީ. ކީޕަރުގެ ވަރަށް މޮޅު ސޭވެއް ދެންމެ ފެނިގެން މިދީ. އޭރިއާ ތެރެ މޯޑު ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ފޮނުވާލި ހަމަލާއެއް. ކީޕަރު ވަރަށް ހުޝިޔާރު ކަމާއެކު ބޯޅަ ދިފާއުކުރި. މާދު. ކުރިއަށް ޖައްސާ ބޯޅަ މިފަހަރު އެ ޓީމްގެ ޖާޒީ ނަމްބަރު 22 ބޯޅައާއެކު ކުރިއަށް ދާން މަސައްކަތް ކުރި ތަނަށް މޯޑު ހުރަސް އަޅާފަނި. މޯޑު ކައިރި ހުރި ކުޅުންތެރިން އެނބުރުމާއެކު ސަމީހް ފައުލް ކޮށްފަ ވަނީ. ސްޓްރައިކަރ ޓީމްގެ ޖެހުން. ޝަމްވީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އަރިމަތިން ބޭރަށް މިދިޔަ އެދުން ސްޓްރައިކާއެއް. މުއްކި. އަނެއް ކައިރިއަށް ދިޔަ ސާއިފް ބޯޅަ ބޭރުކޮށްލި. ކޯނަރ ނަގާ ދެން މިދަނީ ދަގަނޑޭ. ދަގަނޑޭ. ގޯލް ހުރަސްވެގެން މިދިޔައީ ނެ ޕޯސްޓް ދެންމެ ނަގާދިން ބޯޅައެއް. ޝަމްވީލް ބޯޅަ ކުރިއަށް ފޮނުވާލި ދެންމެ. ކައިސް ކޯނަރ މެސީ މިފަހަރު ކޯނަރ ނަގާދެން. މުއްކިޔަށް. އެރެ ބޭރުން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ އަނެއްކާވެސް މެސީ މި ކޯނަރ މެސީ ފާ ޕޯސްޓަށް ނަގާދިން ބޯޅަ މިފަހަރު މޯޑު ގޯލް ކުރިމައްޗަށް ހުރަސްވެގެން ދިޔަ ބޯޅަ އިފްހާމް ފޮނުވާލި ނަމަވެސް ގޯލް އަމާޒުނުވެ ބޯޅަ ބޭރަށް މިދީ. ގޯލް ކުރިމައްޗަށް ވެއްޓުނު ބޯޅަ ކީޕަރު އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ އިފްހާމަށް ލިބުނު ނަމަވެސް އިފްހާމް ޖައްސާ ބޯޅަ ގޯލް އަމާޒުނުވެ މިދީ. ސަމީހު. ކައިރި މުހައްމަދު ބޯޅަ ހޯދާ. އިޔާޒް. މާދު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ މިވަނީ. އަދި ކީޕަރަށް އަނިޔާވެގެން ދަނޑުމަތީގަ އިށީނދެ އިނުމާއެކު ރެފްރީ ކުޅުން އެހެން މެދުކަނޑާލީ އޭނަ ފަރުވާ ދިނުމަށް މެޑިކު ދަނޑަށް އަރަން އަންގާފަ މިވަނީ. މެޗުގެ 80 ވަނަ މިނެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. ބާކީ 10 މިނެޓުގެ ކުޅުން މިއޮތީ 1-0ގެ ނަތީޖާއަކުން ބިއްލޫރި ކުރީގެ ޓީމްގެ ޖާޒީ ނަމްބަރު 20 މާދު އަދުނާން ކާމިޔާބުކޮށްދިން ލަނޑާއެކު ބިއްލޫރި ޓީމް ލީޑު ކުރަމުން މިއަންނަނީ. ސެންޓަރ ސާކަލް ތެރެއިން ލިބިފައި ޖެހުން ލާމިއު ކުރިއަށް ފޮނުވާލަނީ. މުއްކި. ފޮނުވާލި ބޯޅަ ބްލޮކް ވެގެން މިދިޔައީ. މާދު ބޯޅަޔާއެކު އެކަނި މާ އެކަނި ބޯޅަ ކުރިއަށް މިއަރަނީ. ދެސް މާދު ދާން އުޅުމުގެ ތެރޭގަ ލާމިއު ޓެކުލް ކޮށްފަ އޭނަ ވައްޓާލީ. ޖެހުމެއް ލިބިގެން މިދިޔައީ ބިއްލޫރި ޓީމަށް. ލީޑު ގަތުމާއެކު ބިއްލޫރި ޓީމު ޑިފެންސަށް ވިސްނައިގެން މިހާރު ކުޅަމުން މިއަންނަނީ. އިޔާޒް. ލާމިއު. ދަގަނޑޭ ދެން ޖައްސާ ބޯޅަ މާ ދުރަށް ޖައްސާލިއެކު ހުސެން ސިރާޖް ބޯޅަ ކްލިއާ ކޮށްލީ. ޝަމްވީލް. ކުރިއަށް ފޮނުވާލި ބޯޅަ. މުހައްމަދު ހަސަން ބޯޅަ ކްލިއާ ކޮށްލީ. ގޯލް ކުރިމަތިން ޖެހުމެއް އެފްސީ ބިއްލޫރި ޓީމު. މެޗުގަ ސްޓްރައިކަރ ޓީމްގެ ފަހަތަށް ކުޅުނު ޓީމްގެ ކެޕްޓަން މޯޑު މިހާރު އެއްކޮށް ކުރީގެ ހަރަކާތްތެރިވަމުން މިއަންނަނީ. މާދު. އަރިމަތިން ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކައުންޓާގަ މާދު ކުރިއަށް މިއަންނަނީ. ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ރަނގަޅަށް ހުރަސްކޮށް ނުދޭ މިދިޔައީ. ކީޕަ ބޯޅަ ދިފާއު ކުރީ. ލީޑު ފުޅާ ކުރަން ރަނގަޅު ފުރުސަތެއް ދެންމެ ލިބިގެން ދިޔަ. އަނޫފް. އެރެތެރެ ނަގާދިން ބޯޅަ ޓީމްގެ ކުޅުންތެރިޔަކަށް ނުލިބި ބޯޅަ ބޭރަށް މިދިޔައީ. ކައިސް މާދު. ލާމިއު ކައިރިން ބޯޅަ ހިފައިގެން އަރިމައްޗަށް ޖެހިލާ. ސަޕޯޓަށް ކުޅުންތެރި ނެތުމާއެކު މަޑު ކޮށްލާ ބީޓް ކޮށްލެވޭތޯ މަސައްކަތް ކުރަނީ. އަދިވެސް މާދު މިފަހަރު އޭނަ ކައިރިއަށް ދިޔަ. އިފްހާމް ބޯޅަ ބޭރު ކޮށްލަން ޖައްސާ ބޯޅަ މާދު އަތުން ބޯޅަ ބޭރަށް ފެނުނީ އެއްލުން ސްޓްރައިކާ. ކާވެސް ބިއްލޫރި ޓީމްގެ ކުޅުންތެރިޔަކަށް ދަނޑުމަތީގަ ފަރުވާ ދެމުން މި އަންނަނީ. ބިއްލޫރި ޓީމްގެ ކެޕްޓަން ނާއިލް ކޮންމެސް ވަރެއްގެ ސީރިއަސް އަނިޔާ ވެވުނު ކަމަށް ބެލެވެނީ. ދަނޑު ބޭރުގަ އޭނަ މިހުރީ. ފަށާގެން އިފާމް. މެސީ، މެސީ އަތުން ބޯޅަ ގެއްލިގެން މިދިޔައީ. ވިޝާން ބޯޅައެއް މި އަރަނީ. ވިޝާން ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު އެންމެ ރަނގަޅަށް ފޮނުވާ ނުދެވި މިދިޔައީ. މުހައްމަދު. އަނޫފް. ކައިރި ކުޅުންތެރިން ކައިރި ބީޑުކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. ސާއިފް ބޯޅަ ހޯދާ. މޯޑު. އިޔާޒް. މާދު ބޯޅަ މި ހޯދީ މިފަހަރު މޯޑު އަތުން މުޅިން ހުސްކޮށް އޭރިއާ ތެރެއަށް ވަދެފަ މިފަހަރު ވަނުމާއެކު ކީޕަރުގެ މަސައްކަތް ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅަށް ރީޑު ކޮށްފަ ކުރިއަށް އަރާ ބޯޅަ ދިފާއު ކުރި. ނަބީލް. ބޯޅަ ހިފައިގެން އަރިމަތިން އެކަނިމާއެކަނި ކުރިއަށް މިދަނީ. އަދިވެސް ނަބީލް. ހުރަސްކޮށްދިން ބޯޅަ އޭރިއާ ތެރެއިން. ކީޕަރު އަދި މޯޑު ދެ ކުޅުންތެރިން ބޯޅަ މަސައްކަތް ކުރި ދަނޑުވަޅަކު މާދުއަށް ލިބިގެން ދިޔަ ނަމަވެސް، އެތަނުން މާދު އަތުން ބޯޅަ ބޭރުވެފަ މިވަނީ. އެކު އިތުރު ބަދަލެއް. އަނިޔާވެގެން ފޭބި ކެޕްޓަން ނާއިލްގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 30 މުހައްމަދު ލީވާ ނަދީމް ކުޅެން މިނިކުތީ. 88 މިނެޓުގެ ކުޅުން ބާކީ، 2 މިނެޓުގެ ކުޅުން މިއޮތީ ފުރިހަމަ ގޮތުގަ. ދާގެ ސެންޓަރ ސާކަލް ތެރެ. މޯޑު. ބޯޅަ ހިފައިގެން ކުރިއަށް ޖެހިލާ ކުރިއަށް ޖައްސާލި ބޯޅަ. ސިރާޖް ފަރުސް ބޯޅަ ކުރިއަށް ފޮނުވާލި. މާދު އެކަނިމާއެކަނި ކުރީގަ. ޔާޒް ކައިރި. ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރީ. ޔާޒް ބޯޅަ ބޭރުކޮށްލާފަ ވަނީ. މުއްކި މިފަހަރުވެސް ކުރިއަށް ޖައްސާލި ބޯޅަ ވިޝާނަށް ލިބިގެން މިދިޔައީ. ވިޝާން ގަސް ދެވަނަ ފަހަރަށް ބޯޅަ ރިކަވާ ކޮށްފަ މޯޑު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަމްވީލް ފަހަތުން މެއިން ކޮންޓްރޯލް ކޮށްލާ. ލީވާން. ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިޝާން މި އަރަނީ. ކުރިން މުހައްމަދު ފަހަތަށް އައިސް ބޯޅަ ބްލޮކް ކުރީ. ކޯނަރަކަށް ބޯޅަ ބޭރުވެފަ މިވަނީ. ޒީވާން. ކައިރި ކުޅުންތެރިޔާ ކައިރިން ބީޓް ކޮށްލާ ކުރިއަށް ޖެހިލާ ދާން ތެރެއިން ފަހަރު ބޯޅަ ގެއްލިގެން މިދިޔަ މުހައްމަދު މުއްކިޔަށް. މުއްކި އަތުން ގެއްލިގެން ދިޔަ ބޯޅަ ޓީމްގެ ޖާޒީ ނަމްބަރު 10 ބޯޅަ ހޯދާ ފަހަތަށް މި ކޯނެ މޯޑަ. އިފާމް ބޯޅަ ހިފައިން މެދުތެރެ ޖެހިލާ ދަގޭއަށް. މުއްކި. ކުރިއަށް ކުޅުން ބޯޅަ. އާރިފް ބޯޅަ އެރި ނަމަވެސް އޭނާ ނުދީ ބޯޅަ ބޭރަށް މިދި. އަދި ރެފްރީ ކުޅުން މެދު ކަނޑާލާފައިވަނީ ވިޝާނަށް އަނިޔާވެގެން އަނެއްކާވެސް ދަނޑުމަތީގަ އޮށޯވެލައިގެން އޮތުމާއެކު މީގެ ކުރިންވެސް އޭނާ ދަނޑުމަތީގެ ފަރުވާ ދީފައި. މެޗުގެ އިތުރު ވަގުތުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ 1-0 އެފްސީ ބިއްލޫރި ކުރީގަ. ސްޓްރައިކަރ ޓީމުން ބަދަލެއް އިފާމް މި ފޭބި. އޭނާގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 17 ނަބީހު ކުޅެން ނިކުމެފަ މިވަނީ. އަދި ފުލްބެކް މުހައްމަދުގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 29 ނާފް ކުޅެން ނުކުމެފަ މިވަނީ. އިތުރު ވަގުތު ދެކި 6 މިނިޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. މުއްކި. ލާމިއު. ދަގޭ. ޖާގައިން ހޯދާ މެދުތެރެ މިފަހަރު ތިރިތިރިން ފޮނުވާލި ހަމަލާ ދަނޑި ކައިރިން ބޭރަށް މިދީ. ދަގަނޑޭގެ ނުރައްކާތެރި ހަމަލާއެއް ފެނިގެން މިދީ މެދުތެރެއިން ޖާގައިން ހޯދާ ކައިރި ހުރި ކުޅުންތެރި ކައިރިން ކުރިއަށް ޖެހިލާ ވަރަށް ބަލާލާ ތިރި ކަނަށް އަމާޒު ކޮށްލަން މަސައްކަތް ކުރި ނަމަވެސް ދަނޑި ކައިރި ބޯޅަ ބޭރަށް ދިޔަ. ބާކީ 3 މިނިޓް އިތުރު ވަގުތުގެ. ލާމިއު. އޭރިއާތެރެ ފޮނުވާލި ބޯޅަ މެސީ. ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ކީޕަ ބޯޅަ ދިފާއު ކުރި. ނަބީހު. ރަނޫފް އެއްލި ބޯޅަ ނުބައިވެގެން މިދީ. ދަގަނޑޭއަށް މީގެ ކުރިން ލިބުނު ފުރުސަތު. އޭނަ އޭރިއާ ބޭރުން ފޮނުވާލި ހަމަލާ، ބަލާލާ އިތުބާރާއެކު ފޮނުވާލި ހަމަލާއެއް ނަމަވެސް ދަނޑި ކައިރިން ބޭރަށް ދިޔަ. ނަބީހު. ކުރިއަށް ދާން ތެރޭގަ އޭނަ މިފަހަރު ބޯޅަ ގެއްލިގެން މިދީ ލީވާން. ލީވާން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ފަހަތުން ޓެކުލް ކޮށްފަ މިވަނީ. އެއާއެކު ރީނދޫ ކާޑެއް ލީވާންއަށް. ކައިސް ބަދަލެއް މި ގެންނަނީ އަނިޔާވެގެން ފޭބި. މީގެ ކުރިން ދަނޑުމަތީ ދެފަހަރެއްގެ މަތިން އަދި ފަރުވާދިން ވިޝާން މި ފައިބަނީ. ވިޝާންގެ ބަދަލުގަ ޖާޒީ ނަމްބަރު 9 ހަމާދު ކުޅެން ނިކުތީ. ދަގަނޑޭ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޝަމްވީލް ބޮލުން ބޯޅަ ކުރިއަށް ފޮނުވާލި އަރިމަތިން ބޯޅަ ބޭރުވެފަ މިވަނީ. މާދު ހުރަސްކޮށްދިން ބޯޅަ ހުސްކޮށް ހައްމާދު މިހުރީ. ކީޕަރުގެ މަސައްކަތް ވަރަށް ރަނގަޅު. ކީޕަރު ބޯޅަ ނަމަވެސް ކްލިއާ ނުކޮށްލެވި ދިޔަ ބޯޅަ ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ހައްމާދަށް. ލީވާން ހުރަސްކުރި ބޯޅަ މިފަހަރު ސްޓްރައިކަރ ޓީމްގެ ކުޅުންތެރިން ބޯޅަ ހޯދާ ކުރިއަށް ޖައްސާ އެ ބޯޅަ ސައުދުއްލޯ. ޓީމްގެ ފަހަތުން ހުސެން ސިރާޖް، ޝަމްވީލް. މާދު ބޯޅަޔާއެކު އަރިމަތިން ކުރިއަށް ޖެހިލާ މާދު ކައިރި ކުޅުންތެރި ކައިރިން ވެސް ބީޓު ކޮށްލާ ބަލާލާ ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު ބްލޮކް ވެގެން މިދީ މުއްކި. އެއާއެކު މެޗުގެ ކުޅުން ނިމިގެން މިދީ 1-0ގެ ނަތީޖާއަކުން އެފްސީ ބިއްލޫރި މި މެޗް ކާމިޔާބުކޮށްގެން މޮޅު މަޖުބޫރު މެޗެއް ބިއްލޫރި ޓީމު މިފަހަރު ކާމިޔާބުކޮށްފަނީ. އެހެންކަމުން މި ގުރޫޕުން ސެމީއަށް ދާނެ ޓީމްތައް އެނގިގެން ދާނީ ގްރޫޕް ސްޓޭޖްގެ ފަހު މެޗުގަ ސްޓްރައިކާ އަދި ޓާގެޓް ބައްދަލު ކުރާ މެޗުން. މުބާރާތުގަ މާދަމާ ކުޅެވިގެން ދާނީ ގްރޫޕް އޭގެ ފަހު މެޗު. ގްރޫޕް އޭގެ ފަހު މެޗުގަ މާދަމާ ބައްދަލު ކުރާނެ ކްލަބް ތޮޅި ހެލޭ އަދި ކަފަމާ ޔުނައިޓެޑް މެޗު ތިބޭފުޅުންނަށް ލައިވް ކޮށްލުމަށް ވަގުތުން ގެނެސްދޭނެ. އެއާއެކު މި މެޗުގެ ލައިވް ކޮމެންޓްރީ ނިންމާލާ އަޅުގަނޑު ވަކިވެލާނަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.